Chapter 5. Οἴταμεν γὰρ ὅτι ἐὰν ἡ ἐπιγέος ἡμῶν οἰκία τοῦ σκήνους καταλυθῇ, οἰκοδομῆν ἐκ Θεοῦ ἔχομεν οἰκίαν ἀχειροποιήτων αἰώνιον ἐν τοῖς οὐρανοῖς. Καὶ γὰρ ἐν τούτῳ στενάζομεν τὸ οἰκητήριον ἡμῶν τὸ ἐξ οὐρανοῦ ἐπενδουσάσθαι ἐπιποθούντες. Ἡγὲ καὶ ἐνδουσάμενοι οὐ γύμνοι εὐρηθήσομεθα. Καὶ γὰρ οἱ ὄντες ἐν τῷ σκηνῇ στενάζομεν, βαρούμενοι ἐφ᾽ ᾧ οὐ θελόμεν ἐκδουσάσθαι, ἀλλ᾽ ἐπενδουσάσθαι, ἵνα καταποθῇ τὸ θνητὸν ὑπὸ τῆς ζωῆς. Ὁ δὲ κατրջασάμενος ἡμᾶς εἰς αὐτὸ τοῦτο Θεός, ὁ καὶ δοὺς ἡμῖν τὸν ἀρραβῶνα τοῦ Πνεύματος. Θαρροῦντες οὖν παντότε, καὶ εἴδατες ὅτι ἐνδημοῦντες ἐν τῷ σώματι ἐκδημοῦμεν ἀπὸ τοῦ Κυρίου. Διὰ πίστεως γὰρ περιπατοῦμεν, οὐ διὰ εἰδοῦς. Θαρροῦμεν δὲ καὶ ἰουδακοῦμεν μᾶλλον ἐκδημῆσαι ἐκ τοῦ σώματος καὶ ἐνδημῆσαι πρὸς τὸν Κύριον. Διὸ καὶ φιλοτιμοῦμεθα, ἦτε ἐνδημοῦντες ἦτε ἐκδημοῦντες, εὐαρέστοι αὐτῷ εἶναι. Τοὺς γὰρ πάντας ἡμᾶς φανερωθῆναι δὲ ἐμπρόσθεν τοῦ βήματος τοῦ Χριστοῦ, ἵνα κομισῆται ἑκάστος τὰ διὰ τοῦ σώματος, πρὸς ᾅ ἐπράξεν, ἦτε ἄγαθον ἦτε κάκον. Εἰδότες οὖν τὸν φόβον τοῦ Κυρίου ἀνθρώπους πειθόμεν, Θεῷ δὲ πεφανερωμεθά, ἐλπίζω δὲ καὶ ἐν ταῖς συνειδήσεσιν ὑμῶν πεφανερωσθαί. Οὐ γὰρ πάλιν ἑαυτοὺς συνιστανόμεν ὑμῖν, ἀλλὰ ἀφορμὴν διδόντες ὑμῖν καυχήματος ὑπὲρ ἡμῶν, ἵνα ἔχητε πρὸς τοὺς ἐν πρόσωπῳ καυχώμενους καὶ οὐ καρδίᾳ. Ἦτε γὰρ ἐξιστῆμεν Θεῷ, ἦτε σωφρονοῦμεν ὑμῖν. Ἡ γὰρ ἀγάπη τοῦ Χριστοῦ συνεχεῖ ἡμᾶς, κρινάντας τοῦτο, ὅτι εἷ εἰς ὑπὲρ παντῶν ἀπέθανεν, ἄρα οἱ πάντες ἀπέθανον. Καὶ ὑπὲρ παντῶν ἀπέθανεν, ἵνα οἱ ζῶντες μηκέτι ἑαυτοῖς ζῶσιν, ἀλλὰ τῷ ὑπὲρ αὐτῶν ἀποθανόντι καὶ ἐγερθέντι. Ὥστε ἡμεῖς ἀπὸ τοῦ νοῦν οὐδένα οἴδαμεν κατὰ σάρκα, εἰ δὲ καὶ ἐγνώκαμεν κατὰ σάρκα Χριστόν, ἀλλὰ νοῦν οὐκέτι γινώσκαμεν. Ὥστε εἴ τις ἐν Χριστῷ, καινὴ κτίσις, τὰ ἀρχαία παρῆλθεν, ἰδοὺ γέγονεν καίνα τὰ πάντα. Τὰ δὲ πάντα ἐκ τοῦ Θεοῦ τοῦ καταλλαξάντος ἡμᾶς ἑαυτῷ διὰ Ἰησοῦ Χριστοῦ καὶ δόντος ἡμῖν τὴν διακονίαν τῆς καταλλαγῆς. Ὡς ὅτι Θεὸς ἦν ἐν Χριστῷ κόσμον καταλλάσσων ἑαυτῷ, μὴ λογιζόμενος αὐτοῖς τὰ παραπτώματα αὐτῶν, καὶ θέμενος ἐν ἡμῖν τὸν λόγον τῆς καταλλαγῆς. Ὑπὲρ Χριστοῦ οὖν πρεσβεύομεν, ὡς τοῦ Θεοῦ παρακαλοῦντος δι᾽ ἡμῶν· δεόμεθα ὑπὲρ Χριστοῦ καταλάγητε τῷ Θεῷ. Τὸν γὰρ μὴ γνῶντα ἁμαρτίαν ὑπὲρ ἡμῶν ἁμαρτίαν ἐποίησεν, ἵνα ἡμεῖς γινώμεθα δικαιοσύνη Θεοῦ ἐν αὐτῷ.